ఏ అనే అచ్చుకి వివిధ రకాల శబ్దాలు ఉంటాయి. పిల్లలు, ఇప్పటి వరకు మనం ఏ అనే అచ్చు యొక్క మొదటి శబ్దాన్ని నేర్చుకున్నాము. అది ఏమిటంటే యా. కానీ ఏ అనే అచ్చుకి మొత్తం 4 శబ్దాలు ఉంటాయి. జాగ్రత్తగా వినండి. ఏ అచ్చుకి మొత్తం 4 శబ్దాలు ఉంటాయి. మనం నేర్చుకున్న మొదటి శబ్దం యా, యాంట్లోని యా. ఇప్పుడు మనం ఏ అచ్చు యొక్క రెండో శబ్దం ఏంటో చూద్దాం. అది ఏమిటంటే ఆ, కార్లోని ఆ. మూడవ శబ్దం ఆ, బాల్లోని ఆ. నాలుగవ శబ్దం ఏ, లేడీలోని ఏ. పదండి, ఇప్పుడు మనం వివిధ రకాల శబ్దాలతో ఏర్పడిన పదాలను చూద్దాం. సెకండ్ సౌండ్ ఆఫ్ వోవెల్ ఏ. ఏ అనే అచ్చు యొక్క రెండవ శబ్దం. పిల్లలు, ఏ అనే అచ్చు యొక్క మొదటి శబ్దం ఏమిటంటే యా. రెండవ శబ్దం ఏంటో చూద్దాం. అది ఏమిటంటే ఆ. పదండి, కొన్ని పదాలు చూద్దాం. మొదటి పదం సిఏఆర్. ఈ శబ్దంలో ఏ అచ్చు యొక్క రెండో శబ్దాన్ని ఉపయోగించడం జరిగింది కనుక సి యొక్క శబ్దం ఖ, ఏ యొక్క శబ్దం ఆ, ఆర్ యొక్క శబ్దం ర అవుతుంది. దీన్ని మనం కార్ అని పలకాలి. కార్ కి అర్థం బండి. రెండవ పదం జేఏఆర్. దీన్ని మనం జార్ అని పలకాలి. జార్ కి అర్థం పూజ. అదే విధంగా ఎఫ్ఏఆర్ ఫార్, టిఏఆర్ టార్, బిఏఆర్ బార్. మరికొన్ని పదాలు చూద్దాం. ఏఆర్ఎం. ఈ శబ్దంలో ఏ అచ్చు యొక్క రెండో శబ్దాన్ని ఉపయోగించడం జరిగింది కనుక దీనిని మనం ఏఆర్ఎం ఆమ్ అని పలకాలి. ఏఆర్ఎం ఆమ్. ఆమ్ అంటే భుజం అని అర్థం. ఏఆర్ఎం అవుతుంది ఆర్. అదేవిధంగా ఎఫ్ఏఆర్ఎం ఫామ్, హెచ్ఏఆర్ఎం హామ్ అవుతుంది. థర్డ్ సౌండ్ ఆఫ్ వోవెల్ ఏ. ఏ అనే అచ్చు యొక్క మూడో శబ్దం. పిల్లలు, ఇప్పటి వరకు మనం ఏ అనే అచ్చుకి మొత్తం 4 శబ్దాలు ఉంటాయని నేర్చుకున్నాం. ఇప్పుడు ఏ యొక్క మూడో శబ్దం గురించి తెలుసుకుందాం. అదేంటంటే ఆ. పదండి, కొన్ని పదాలు నేర్చుకుందాం. బిఏఎల్ఎల్. ఈ శబ్దంలో ఏ అచ్చు యొక్క మూడో శబ్దాన్ని ఉపయోగించడం జరిగింది కనుక ఏ యొక్క మూడో శబ్దం ఆ. అప్పుడు దీనిని బాల్ అని పలకాలి. బాల్ అంటే బంతి. అలాగే ఎఫ్ఏఎల్ఎల్. ఏ యొక్క మూడో శబ్దం ఉంది. అప్పుడు దాన్ని ఫాల్ అని పలకాలి. ఫాల్ అంటే క్రింద పడడం. అలాగే టిఏఎల్ఎల్ ని టాల్ అని పలకాలి. టాల్ అంటే పొడవు అని అర్థం. అలాగే డబ్ల్యూఏఎల్ఎల్ ని వాల్ అని పలకాలి. వాల్ అంటే గోడ అని అర్థం. అలాగే సిఏఎల్ఎల్ ని కాల్ అని పలకాలి. కాల్ అంటే పిలుచుట అని అర్థం. ఎస్ఎంఏఎల్ఎల్ ని స్మాల్ అని పలకాలి. స్మాల్ అంటే చిన్న అని అర్థం. ఫోర్త్ సౌండ్ ఆఫ్ వోవెల్ ఏ. ఏ అనే అచ్చు యొక్క 4వ శబ్దం. పిల్లలు, ఇప్పటి వరకు మనం ఏ అనే అచ్చుకి మొత్తం 4 శబ్దాలు ఉంటాయని నేర్చుకున్నాం. ఇప్పుడు ఏ యొక్క 4వ శబ్దం గురించి తెలుసుకుందాం. అదేంటంటే ఏ, లేడీలోని ఏ. పదండి, కొన్ని పదాలు నేర్చుకుందాం. ఎల్ఏడివై. దీనిని లేడీ అని పలకాలి. లేడీ అంటే మహిళ అని అర్థం. అదేవిధంగా ఎల్ఏజెడ్వై. ఈ శబ్దంలో ఏ యొక్క 4వ శబ్దం ఉపయోగించడం జరిగింది. ఏ యొక్క 4వ శబ్దం ఏ. అప్పుడు దీనిని లేజీ అని పలకాలి. లేజీ అంటే బద్ధకం అని అర్థం. అదేవిధంగా ఎన్ఏవివై. ఈ శబ్దంలో ఏ అచ్చు యొక్క 4వ శబ్దం ఏ ఉంది. అప్పుడు దీన్ని నావీ అని పలకాలి. నావీ అంటే నౌకాదళం అని అర్థం. అలాగే ఎంఏఎన్వై ని మెనీ అని పలకాలి. అలాగే డబ్ల్యూఏవివై ని వేవి అని పలకాలి. అలాగే పిఏకేఈడిని బేక్డ్ అని పలకాలి. జిఏజెడ్ఈడిని గేజ్డ్ అని పలకాలి. FAKEDని ఫేక్డ్ అని పలకాలి. పదండి, మరికొన్ని పదాలను నేర్చుకుందాం. NATION. ఈ శబ్దంలో ఏ అచ్చు యొక్క 4వ శబ్దాన్ని ఉపయోగించడం జరిగింది కనుక ఏ యొక్క 4వ శబ్దం ఏ. అప్పుడు దీన్ని నేషన్ అని పలకాలి. నేషన్ అంటే దేశం అని అర్థం. STATION. దీనిని స్టేషన్ అని పలకాలి. NATURE. దీనిని నేచర్ అని పలకాలి.
పిల్లలు ఈ వీడియోలో ఏ అచ్చు యొక్క 4 శబ్దాలు నేర్చుకున్నాం. అది ఏంటంటే యా, ఆ, ఏ. పదండి ఈ వీడియోని మళ్ళీ ఒకసారి చూసి నేర్చుకుందాం.